Another breaking news, కడపలో మంత్రి ఆదినారాయణ రెడ్డి గన్మెన్ తుపాకీ మిస్ఫైర్ అయినట్లుగా తెలుస్తోంది. తుపాకీని శుభ్రం చేస్తుండగా ప్రమాదవశాత్తు అది పేలటం జరిగింది. దాంతో కానిస్టేబుల్ చంద్రశేఖర్ రెడ్డిని ఆసుపత్రికి తరలిస్తుండగా ఆయన చనిపోవడం జరిగింది. మనం చూస్తున్న ఒక బ్రేకింగ్ న్యూస్, మంత్రి ఆదినారాయణ రెడ్డి గన్మెన్ చంద్రశేఖర్ రెడ్డి తన తుపాకీని శుభ్రం చేస్తుండగా మిస్ఫైర్ అయినట్లుగా తెలుస్తోంది. దాంతో చంద్రశేఖర్ రెడ్డి ప్రమాదవశాత్తు దారిలోనే మరణించడం జరిగింది. ఆసుపత్రికి తరలిస్తుండగా కానిస్టేబుల్ చంద్రశేఖర్ రెడ్డి మృతి చెందాడు. ఆయన మంత్రి ఆదినారాయణ రెడ్డి గన్మెన్గా పనిచేస్తున్నారు. ఆయన తన తుపాకీని శుభ్రం చేసే క్రమంలో అది మిస్ఫైర్ అయినట్లుగా తెలుస్తోంది. దాంతో తీవ్రంగా గాయపడినటువంటి చంద్రశేఖర్ రెడ్డిని ఆసుపత్రికి తరలిస్తుండగా ఆయన దురదృష్టవశాత్తు మరణించడం జరిగింది. దానికి సంబంధించిన ఒక బ్రేకింగ్ న్యూస్ చూస్తున్నాం. కంప్లీట్ డీటెయిల్స్ కోసం మా రిపోర్టర్ నాగరాజుతో మాట్లాడుతూ, నాగరాజు, యాక్చువల్గా ఈయన మినిస్టర్ గన్మెన్గా తెలుస్తోంది. సో జనరల్గా వీళ్ళు ఈ క్లీనప్ చేయటం అనేది డైలీ రొటీన్ అయి ఉండే అవకాశం ఉంది. ఈ పరిస్థితుల్లో అసలు గన్ మిస్ఫైర్ అవడానికి గల కారణం ఏంటి? ఇక్కడ కడప నగరంలోని రవీంద్రనగర్లో నివాసం ఉంటున్న చంద్రశేఖర్ రెడ్డి గతంలో ఆదినారాయణ రెడ్డి ఎమ్మెల్యేగా ఉన్నప్పటి నుంచి కూడా ఆయన దగ్గర గన్మెన్ వైద్యులు నిర్వర్తిస్తున్నాడు. అయితే ఈరోజు గన్ను ఇప్పటిలాగే గన్నును శుభ్రం చేస్తుండగా పొరపాటున అది మిస్ఫైర్ కావడంతో చనిపోవడం జరిగింది. అయితే ఈ గన్ను శుభ్రం చేయడంలో సరైన ఒక జాగ్రత్త తీసుకోవాల్సి ఉన్నగా ఈయన మాత్రం కొంత నిర్లక్ష్యం కారణంగానే ఇది జరిగిందా లేకుంటే ప్రమాదవశాత్తు జరిగిందా అనేది మాత్రం ఇంకా కొంత పోలీస్ ఇన్వెస్టిగేషన్ అనంతరమే తెలియనుంది. మొత్తం మీద ఆయనైతే నడుము, ఛాతీ ఇక్కడ బుల్లెట్లు తీసుకుపోవడంతో చంద్రశేఖర్ రెడ్డి మరణించారు. అయితే ఒకటొకటిన కుటుంబ సభ్యులందరూ ఆసుపత్రికి తరలించేలోగా మృతి చెందినట్లుగా వైద్యులు చెప్పారు. నాగరాజు, ఈ చంద్రశేఖర్ రెడ్డి కానిస్టేబుల్ మరణించిన ఈ ఘటనలో మిస్ఫైర్ అయినటువంటి ఘటనలో ఆదినారాయణ రెడ్డి ఏమైనా స్పందించడం జరిగిందా మినిస్టరు? అలాగే ఈ సంఘటన జరిగినప్పుడు ఎవరన్నా ప్రత్యక్ష సాక్షులు ఉన్నారా పక్కన? అంటే ఇప్పుడు ప్రమాదం జరిగి కొద్దిసేపు అయింది. ఇప్పుడు మంత్రి కూడా ఇంకా దీని మీద వచ్చినా ఏమాత్రం స్పందించలేదు. అయితే అధికారులు మాత్రం ఇప్పుడే ఇక్కడికి చేరుకొని విచారిస్తున్నారు. ఓకే, దీని మీద ఏమైనా ఎంక్వైరీ ఆర్డర్ చేశారా నాగరాజ్? ఇంతవరకైతే ఎంక్వైరీ చేయలేదు. ఇంకా ఇప్పుడే సంఘటన స్థలానికి చేరుకొని విచారిస్తున్నారు. విచారణ అనంతరం అధికారులు ఎలాంటి విచారణ చేపడుతున్నారు అనేది క్లారిటీ రానుంది. ఓకే, రైట్. థ్యాంక్ యూ నాగరాజ్.